నీకు తల్లిది రలేదు తండ్రిది రలేదు అన్నదమ్ముల ఆత్మగల్ల బలగం దీవిరిదే బామా దాని మొగడేలేడా దానికే వందర కన్న పిల్లల కాదు దాని సంసారానికి అది రంగైంది దొంగ అయింది అంటారు పిల్లలు చదువుకున్నది అంటారు బామా మొగోడి సీతల పిల్లల దగ్గర ఆడోళ్ళ సీతలు అర్థమాగది ఏనుగంతటోడు తండ్రి లేకున్నా ఏ కులగుల్ల వరణము కడపారగనుకున్న కన్న తల్లి బతికుంటే కన్న పిల్లల కొరకు మొగోడు దచ్చి ఆడిది బతికుంటే దంచబోయో తప్పకపోయో కోమటింటి కొట్టినారు బామనింటి బాసన్లు నోమి చూడో తవ్యడో తెచ్చి పిల్లల కండి పెట్టుకుంటది ఆడిది బతికుంటే మొగోడు ఈడ కడుపు నిండుతే అన్నే కాళ్ళు దాపుక పంటడాట ఆడిది ఏ ఊరి పోయినా ఏ పల్లెకి పోయినా అన్న పిల్లలు తీసుకుపోకుంటే నా పిల్లలు ఏడవాయను నా పిల్లలు మంది పందిరి గుండెలు పట్టుకొని సూత్తరోని ఆరాటము తోటి తీసుకుపోయిన భర్తను తీసుకొని ఎగబోసుకొని ఉరికెత్తదాట ఎప్పటికి అన్నల తల్లి పిల్లలు వేరు అందం ఉన్నదైన భార్య బదులు ఏనాడు వేరు అందం లేదో అన్నారు భార్య దచ్చిన మొగని బాధలు ఎక్కువ అన్నారు భర్త దచ్చినాడు దానికి బదనాలు ఎక్కువ రా అన్నారు ఎందుకో అంటే రాదా భార్య లేని మొగోడ కుండ సీత పట్టుకొని వండతడా పిల్లలు పెడతాడా భర్త లేనాడిగా బదనాల పాలు అంటే ఇతరాలు మొగలు ఇల్లు సంగారం రాదా గుడిలో అన్న దేవుడు డబ్బుడి సంగారం అన్నారు బడిలో అన్న పిల్లలు డబ్బుడి సంగారం అన్నారు నాదా అయ్యా నాదా రే ప్రాణం పోతే ఎంతైనా ఆడి రాని ఆ పిల్లలు పెరిగి పెద్దోళ్ళు అయినాడు బుద్ధి వందలు అయినాడు ఏ కొడుకు దూరం కొడుతాడు నన్ను ఏ కొడుకు దగ్గర రాదు దగ్గర రాదితడోనే కొడుకులు కాదన్న ఇద్దరం భార్య వరదలం నదా మన సాడ మనం ఉడక పెట్టుకోని ఉందనాడో తింటో రాదాడో ఉపాధం ఉంది మన వల్ల దచ్చిన కొడుకుల దారము ఎత్తురు పిల్లల మీద ప్రేమ తీరరా ఆ భార్య ఒక బిర్రగా చూసిండు కొడుకులు పైరం అన్నాడు భార్య ఒడి
అప్పుడు ఆ ఇద్దరు కొడుకులను ఆ చోట వేసి ఆ భర్త మీద ఒరిగి కలకల కలకల కన్నీరు తీస్తాను. ఊరంతా మంచోళ్ళు ఉంటారు, చెడ్డోళ్ళు ఉంటారు. అయ్యో అన్నదాత పుణ్యం ఊరికి సదుగున మంచులు సక్కలు వాడి ప్రాణం పోయింది అని అమ్మావో తల్లి కనకవతి నీ పెద్ద కొడుకును చేతికి అవమ్మ శృంగారం చేసి ఇంత దాచుకుంటే వాసన పడుతుంది వంగిన పొద్దు తల్లి పొట్టలో ఒక పొద్దు రాసిపోవాలని తేలేదు వండినకుండా తినకపోతే వాసిపోతుందని ఈరడంతో చూడైన కొడుకి కొడుకు కోటరెడ్డి ఎత్తుకున్నాడు రాజు కింద మంత్రి ప్రతాప వీరందగా దూరం చింత శాగలు మరిగంధం చెక్కలు మారేడి శాగల తోడి ఆ కాష్టం ఏర్పాటు చేయమని పేడకు పచ్చి కట్టె పట్టుకొని మెడల్ల కట్టె వరకు ముండ సాగు చావలు ఇరుముత్తై సాగు తెచ్చిండు ఆ రాజుకు తారమూసిండు కొత్త బట్టలు ధరించి ఆ కుమ్మరి వారికి పోయి కొత్త కుండ పట్టుకోనంత వరకు అమ్మమ్మ అడ్డవారు కట్టెలు పొడుగు రెండు కట్టెలతో సిమంతం అంతా మనగా పేడ కట్టెలు రాజులు పేడల వండవెట్టి మీదికెళ్ళి తెల్లబట్ట కప్పిలు కమలికల కట్టు గుంజి కట్టెలు ఏడప్పుడు ఏగుతాను ఇంటి ముందర మోగేటప్పుడు మోగుతాను పేడ చుట్టూరంగా నలుగురు నిలబడ్డారు గోవింద గోవింద అంటల్లు రాయ్యో Yeah.
ஒரு கொடக்கா ரமேஷு, ஒரு கொடக்கா நரேஷு.